보여주는 깹빵이. 쉽지 않은데. 꿀빵이 개인기 훈련은 3개월 때부터 트릿을 주면서 훈련시켰습니다. 그 어렵다는 고양이 훈련의 비법은 바로 간식으로 하는 조기 교육이었습니다. 먹을 게 최고죠. 아, 맞아. 조기 교육이 또. 둘째 꿀빵이는 간식이 없으면 난이도가 높은 제주는 보여주지도 않는단 말이에요. 간식을 주자마자 자동으로 얼굴을 내미는 꿀빵이 천재 맞죠? 자, 그런데 고양이들이 못하는 게 하나 있다고 해요. 어디가? 힘들어하는 개인기는 기다려가 있습니다. 네, 이 간식만 날름하는 천재량이들 사랑스러운 두 고양이 덕에 집사 부부는 오늘도 행복합니다. 시청자분들의 소중한 영상을 기다리고 있습니다. 아래 연락처로 많은 제보 영상 부탁드릴게요. 깻빵 실망이 나왔다.